삶이 재미없다는 생각이 불현듯 찾아올 때 억지로 애쓰지 마라. 창밖의 풍경은 어제와 다름없고 매일 마시는 차의 온기도 변함이 없는데 어느 날 갑자기 모든 것이 무채색으로 변해버린 듯한 기분이 찾아오곤 합니다. 슬픈 것도 아니고 화가 나는 것도 아닌데 그저 아무런 의욕도 재미도 느껴지지 않는 공허한 상태가 발걸음을 무겁게 만듭니다. 남들은 무언가 열심히 성취하며 달리는 것 같은데 나만 멈춰 서서 의미 없는 시간의 파도에 휩쓸리는 것은 아닌지 불안해지기도 합니다. 하지만 이 무료함이야말로 그대의 영혼이 보내는 가장 정직한 신호임을 알아야 합니다. 이제 그 마음의 깊은 골짜기를 함께 거닐어 보려 합니다. 일부 불현듯 찾아온 무료함. 눈을 뜨면 마주하는 천장의 무늬가 오늘따라 유난히 낯설게 느껴집니다. 어제와 같은 시간에 일어나 늘 하던 대로 세수를 하고 식탁에 앉아보지만 입안에 맴도는 밥알은 아무런 맛도 느껴지지 않는 모래알처럼 서걱거립니다. 삶의 긴 여정을 지나오며 수많은 파도를 넘고 산을 올랐건만 정작 도착한 이곳이 왜 이토록 공허하고 무의미하게 느껴지는지 알 길이 없습니다. 예전에는 가슴을 설레게 했던 소소한 취미들도 이제는 손에 잡히지 않고 오랜 친구와의 대화조차 반복되는 소음처럼 들려 슬그머니 전화를 내려놓게 됩니다. 열심히 살지 않은 것도 아니고 나름의 최선을 다해 일상을 일구어 왔는데 문득 찾아온 이 무료함이라는 불청객은 가슴 한구석을 서늘하게 적십니다. 혹시 나만 이렇게 뒤처지는 것은 아닌가 하는 두려움이 엄습하고 의미 없는 하루를 낭비하고 있다는 자책감이 마음의 짐을 더 무겁게 만듭니다. 그럴 때마다 우리는 무언가 새로운 자극을 찾아 헤매곤 합니다. 보지 않던 영상을 틀어보거나 억지로 집 밖을 나서서 사람들을 만나보기도 합니다. 하지만 마음의 동력이 꺼져버린 상태에서는 그 어떤 화려한 구경거리도 잠시뿐인 소란에 불과합니다. 오히려 그 소란이 지나간 뒤의 정막은 더욱 깊은 우울이 되어 돌아올 뿐입니다. 우리는 왜 이토록 삶이 재미있어야 한다고 믿으며 스스로를 옥죄고 있습니까? 재미가 없는 상태를 왜 인생의 결함이나 실패로 규정하며 괴로워하고 있습니까? 가만히 생각해 보십시오. 그대가 느끼는 이 무료함은 사실 그대의 삶이 잘못되었다는 증거가 아닙니다. 그것은 마치 계절이 바뀌기 전 대기가 잠시 숨을 고르는 정적과 같습니다. 화려한 꽃이 지고 난 뒤에 나무가 앙상한 가지를 드러내는 것을 보고 누구도 그 나무의 생명이 다했다고 말하지 않는 것과 같습니다. 오히려 다음 봄을 준비하는 가장 치열하고도 고요한 성장의 시간임을 우리는 알고 있습니다. 그대의 마음도 지금 그 정적의 구간을 지나고 있는 것입니다. 외부로 향해 있던 시선의 에너지가 갈 곳을 잃고 내부로 고이면서 생기는 자연스러운 현상일 뿐입니다. 이 무료함을 억지로 쫓아내려 애쓸수록 마음의 파동은 더 거칠어지고 평온은 멀어집니다. 지금 필요한 것은 이 무거운 공기를 억지로 환기하는 것이 아니라 그저 이 공기 속에 가만히 머물며 자신의 숨소리를 들어보는 일입니다. 아무것도 하고 싶지 않은 그 마음을 비난하지 말고 그래, 지금은 그저 이럴 때구나 하고 인정해주는 관대함이 필요합니다. 무료함은 그대를 해치러 온 괴물이 아니라 쉼없이 달려온 그대의 영혼이 잠시 내려놓은 닻입니다. 그 닻이 내려진 곳에서 비로소 우리는 진실한 나를 마주할 준비를 하게 됩니다. 무엇이 이 평범한 하루를 이토록 견디기 힘들게 만드는지 그 실체를 찬찬히 들여다보아야 할 시간입니다. 이름 모를 길가에 핀 들풀이 비바람을 견디며 제자리를 지키듯 그대 또한 이 무료함의 시간을 그저 견디는 것만으로도 충분히 귀합니다. 억지로 웃으려 하지 않아도 괜찮습니다. 억지로 의미를 찾아 헤매지 않아도 괜찮습니다. 지금 이 순간의 공허함조차 삶의 일부분임을 받아들일 때 비로소 마음의 틈새로 새로운 빛이 스며들기 시작할 것입니다. 2부
재미없다는 생각의 정체, 우리가 재미없다고 느끼는 그 감정의 실체를 가만히 들여다보십시오. 마치 소금기 없는 음식을 먹는 듯한 밍밍함이 인생 전체를 덮고 있는 것 같습니까? 사실 재미가 없다는 것은 무언가 대단한 즐거움이 있어야 한다는 전제가 내면에 뿌리 깊게 박혀 있기 때문입니다. 우리는 매 순간 무언가 나를 자극하고 가슴 뛰게 할 흥미로운 일이 일어나기를 기대합니다. 화려한 불꽃놀이처럼 눈을 즐겁게 하고 잠시나마 근심을 잊게 해줄 무언가를 끊임없이 갈구합니다. 하지만 불꽃이 꺼진 뒤의 밤하늘이 더욱 어둡게 느껴지듯 자극이 사라진 뒤의 공허함은 더욱 깊은 갈증을 남깁니다. 재미없다는 생각의 정체는 사실 외부의 환경이 변해서가 아니라 그대의 마음이 자극에 길들여졌기 때문입니다. 더 강한 자극, 더 새로운 풍경을 보지 않으면 살아있음을 느끼지 못하는 마음의 중독 상태와 같습니다. 어린 시절에는 작은 풀꽃 하나, 흐르는 물줄기 하나에도 신비로움을 느꼈던 그 순수한 감각들이 이제는 굳은 살이 박여 무뎌져 버린 것입니다. 타인의 화려한 일상을 담은 작은 화면 속 세상과 나의 담백한 일상을 비교하며 스스로를 초라하게 만들고 있지는 않습니까? 재미라는 단어 뒤에 숨은 비교와 갈등의 그림자를 직시해야 합니다. 세상은 그저 그대로 흐르고 있을 뿐인데 그대의 마음이 유독 재미라는 잣대를 들이대며 점수를 매기고 있는 것은 아닙니까? 만약 삶에서 재미라는 강박을 완전히 덜어낸다면 그 자리에 무엇이 남겠습니까? 그것은 고통이 아니라 지극히 정상적이고 고요한 존재의 본 모습입니다. 바다 깊은 곳은 거센 파도가 치지 않아도 그 자체로 깊고 충만하듯이 우리 삶의 본질 또한 끊임없는 즐거움으로 채워져야 하는 것은 아닙니다. 오히려 아무런 자극이 없는 무색무취의 상태가 가장 건강하고 평온한 상태임을 우리는 망각하고 삽니다. 재미없다는 생각은 그대의 삶이 잘못 흘러가고 있다는 경고가 아니라 그대의 감각이 잠시 쉬어가야 한다는 휴식의 권유입니다. 자극을 쫓아 밖으로만 향하던 마음의 문을 닫고 그 고요한 정적 속에서 일어나는 미세한 생각의 움직임을 관찰해 보십시오. 내가 왜 재미를 얻어야만 행복하다고 믿게 되었는지 그 고정관념의 뿌리를 찾아가 보십시오. 그 생각의 정체를 깨닫는 순간 무겁게 짓누르던 무료함의 무게가 한결 가벼워짐을 느낄 것입니다. 즐거움이 없어도 살 수 있음을, 아니, 즐거움이 없는 상태야말로 진정한 평온으로 들어가는 입구임을 이해해야 합니다. 우리는 재미의 노예가 되어 평생을 새로운 자극을 찾아 떠도는 나그네처럼 살고 있습니다. 하지만 이제는 그 걸음을 멈추고 아무런 맛도 느껴지지 않는 지금 이 순간의 담백함을 온전히 음미해 보십시오. 거기에는 억지로 꾸며낸 웃음보다 더 깊고 단단한 삶의 진실이 숨어 있습니다. 마음이 만들어낸 재미라는 환상을 걷어내고 나면 비로소 보이지 않던 일상의 작은 기적들이 보이기 시작할 것입니다. 숨을 들이마시고 내뱉는 이 단순한 행위 속에 깃든 생명의 경이로움을 느껴보십시오. 재미없다는 생각은 그저 구름처럼 흘러가는 마음의 한 조각일 뿐임을 잊지 마십시오. 그 구름 뒤에는 언제나 변함없이 푸른 하늘이 그대를 기다리고 있습니다. 그 푸른 고요를 마주할 용기가 있다면 그대는 더 이상 재미라는 허상에 휘둘리지 않게 될 것입니다. 삼부 의미를 잃어버린 순간, 매일같이 반복되는 일상 속에서 문득 손에 쥔 모래알이 빠져나가듯 삶의 의미가 사라지는 순간이 찾아오곤 합니다. 열심히 일하고 가족을 돌보며 앞만 보고 달려왔는데 정작 내가 왜 이 길을 걷고 있는지 스스로에게 답할 수 없을 때 가슴 한구석에는 커다란 구멍이 뚫린 듯한 허망함이 차오릅니다. 이것을 위해 그토록 치열하게 버텨왔나 하는 깊은 회의감이 밀려오고 지금까지 쌓아 올린 모든 것들이 한낱 신기루처럼 느껴지기도 합니다. 사람들은 말합니다. 삶에는 분명한 목표가 있어야 하고 가슴 뛰는 목적지가 있어야
비로소 가치 있는 인생이라고 끊임없이 속삭입니다. 하지만 그 목적지에 도달하면 정말로 영원한 의미를 찾을 수 있습니까? 하나의 고개를 넘으면 또 다른 고개가 나타나고 하나의 욕망을 채우면 더 큰 갈증이 찾아오는 이 굴레 속에서 우리가 찾는 의미라는 것이 과연 실체가 있는 것인지 묻고 싶습니다. 우리는 어쩌면 의미라는 이름의 무거운 배낭을 메고 스스로를 채찍질하며 사막을 걷고 있는 고독한 수행자인지도 모릅니다. 의미가 없으면 낙오자가 된 것 같고 보람이 없으면 귀한 시간을 낭비하는 것만 같아 전전긍긍하는 그 마음이 오히려 그대를 더 깊은 수렁으로 밀어넣고 있습니다. 잠시 걸음을 멈추고 곁에 있는 이름 모를 들꽃을 가만히 내려다 보십시오. 저 작은 꽃이 어떤 원대한 목적이나 거창한 사명을 가지고 이 척박한 땅에 피어났겠습니까? 그저 인연이 다 피어났고 바람이 불면 흔들리며 내리는 비를 온몸으로 맞을 뿐입니다. 하늘을 나는 새가 자신의 비행에 어떤 철학적 의미를 부여하며 날개를 젓겠습니까? 자연의 모든 존재는 그저 존재함 그 자체로 이미 충분하며 어떠한 해석이나 수식어도 필요치 않습니다. 오직 인간만이 자신의 존재 위에 의미라는 덧칠을 하려다 본래의 투명한 빛깔을 잃어버리고 맙니다. 의미를 잃어버렸다는 사실에 결코 절망하지 마십시오. 그것은 그동안 그대를 짓눌러 왔던 가짜 가치관들과 타인의 시선으로 만든 허상의 틀이 무너져 내리고 있다는 반가운 신호입니다. 남들이 정해놓은 성공의 기준이나 사회가 강요한 보람의 틀이 깨질 때 우리는 비로소 아무것도 걸치지 않은 알몸의 진실과 마주하게 됩니다. 그 텅 빈 공간이야말로 진정한 나를 채울 수 있는 유일하고도 신성한 기회의 장소입니다. 지금 그대가 느끼는 공허함은 무언가를 잃어버린 상실이 아니라 불필요한 것들을 내보낸 비움입니다. 무언가로 꽉 차 있어서 숨 쉴 틈조차 없던 마음에 비로소 신선한 공기가 드나들기 시작한 것입니다. 의미를 찾아야만 한다는 그 강박적인 마음의 긴장을 이제는 가만히 내려놓으십시오. 오늘 마신 물 한 잔의 시원함이나 발바닥에 닿는 지면의 단단한 감촉, 그리고 가슴으로 스며드는 서늘한 바람의 느낌 속에 이미 삶의 모든 답이 들어 있습니다. 의미는 머리로 쥐어짜내는 논리적인 답이 아니라 온몸의 감각으로 살아있음을 느끼는 찰나의 생생한 경험입니다. 내가 무엇을 위해 사느냐는 질문에 당장 답하지 못해도 괜찮습니다. 그저 숨 쉬고 있고 살아있다는 이 엄연한 사실보다 더 거룩하고 위대한 의미는 세상 어디에도 존재하지 않기 때문입니다. 허상을 쫓느라 놓치고 있었던 지금 이 순간의 생생한 현실을 향해 조용히 마음의 눈을 뜨십시오. 의미가 사라진 자리에 남는 것은 차가운 허무가 아니라 지극히 평범하면서도 경이로운 존재의 무게입니다. 그 무게를 온전히 받아들일 때 그대의 발걸음은 더 이상 보이지 않는 신기루를 쫓아 방황하지 않고 대지를 굳건히 딛게 될 것입니다. 이제 의미라는 무거운 껍질을 스스로 벗어 던지고 날 것 그대로의 생명력을 마주해야 할 때입니다. 텅 빈 가슴으로 들어오는 정막을 두려워하지 말고 그 정적의 노래를 가만히 감상해 보십시오. 거기에서부터 다시 시작되는 삶은 이전과는 전혀 다른 깊이와 색채를 띠게 될 것입니다. 4부, 재미를 찾으려 애쓰지 마라. 지루함이 파도처럼 밀려올 때 우리는 본능적으로 그늘에서 벗어나려 몸부림칩니다. 새로운 취미를 기웃거리고 맛있는 음식을 찾아 먼 길을 떠나며 작은 화면 속의 화려한 영상들을 끊임없이 넘깁니다. 무언가 나를 자극하고 이 무료한 일상에서 구출해줄 구원자를 찾아 밖으로만 시선을 돌립니다. 하지만 억지로 짜내어 만든 즐거움은 입안에 잠시 머물다 사라지는 솜사탕과 같아서 금세 허무함을 남깁니다. 오히려 재미를 찾으려 애쓰면 애쓸수록 그대의 마음은 더욱 황폐해질 뿐입니다. 왜 우리는 이토록 재미라는 것에 집착하며 스스로를 들볶고 있습니까?
재미가 없으면 마치 도태된 것 같고 인생을 낭비하고 있다는 죄책감에 시달리는 이유는 무엇입니까? 가만히 생각해 보십시오. 그대가 재미를 찾아 헤매는 그 행위 자체가 이미 지금 이 순간이 불만족스럽다는 강력한 저항의 표현입니다. 현재를 거부하고 존재하지 않는 미래의 즐거움을 구걸하는 마음이 그대를 더욱 지치게 만듭니다. 행복은 재미있는 일을 많이 하는 데서 오는 것이 아니라 마음의 요동이 멈춘 상태에서 자연스럽게 피어나는 것입니다. 마치 흙탕물이 가득한 연못을 맑게 하겠다고 막대기를 저으면 물이 더욱 흐려지는 것과 같습니다. 가만히 두면 흙먼지는 가라앉고 물은 스스로 맑아지기 마련인데 우리는 자꾸만 무언가를 해서 그 고요를 방해합니다. 재미를 찾으려 애쓰지 마십시오. 지금 느끼는 그 밋밋하고 심심한 기분을 온몸으로 기꺼이 받아들여 보십시오. 아무런 맛이 나지 않는 물이 우리 몸에 가장 필요하듯 아무런 자극 없는 이 시간이 그대의 영혼에는 가장 절실한 휴식입니다. 어떤 이들은 말합니다. 인생은 짧으니 즐거운 일만 하기에도 부족하다고들 속삭입니다. 하지만 그 즐거움의 유통기한이 얼마나 짧은지 그대도 이미 수없이 경험하지 않았습니까? 잠시의 쾌락 뒤에 찾아오는 더 큰 공허를 메우기 위해 우리는 평생을 재미의 노예로 살아가야 합니다. 이제는 그 악순환의 고리를 끊어낼 때가 되었습니다. 재미가 없다는 것은 그만큼 그대의 삶이 평온하다는 증거이기도 합니다. 전쟁터 같은 삶을 사는 이에게는 고요한 무료함이야말로 간절히 바라는 기적일 것입니다. 큰 풍파 없이 잔잔한 바다 위를 떠가는 배처럼 그저 흘러가는 시간을 관조해 보십시오. 무언가를 해야 한다는 강박을 내려놓고 그저 숨 쉬고 존재하는 것만으로도 충분하다는 사실을 스스로에게 일깨워 주십시오. 재미를 찾아 밖으로 쏟았던 그 막대한 에너지를 거두어들여 내면의 등불을 밝히는 데 사용하십시오. 특별한 일이 일어나지 않아도 좋습니다. 가슴 뛰는 일이 없어도 괜찮습니다. 그저 묵묵히 제자리를 지키는 산처럼 담담하게 하루를 살아내는 것만으로도 그대는 이미 위대한 일을 하고 있습니다. 삶의 맛은 혀끝에서 느껴지는 말초적인 자극에 있는 것이 아니라 가슴 깊은 곳에서 우러나오는 담백한 평화에 있습니다. 재미를 쫓는 일을 멈추는 순간 비로소 진짜 삶이 시작됩니다. 그대가 그토록 찾아 헤매던 평온은 재미 뒤에 숨어 있는 것이 아니라 재미를 찾으려는 그 마음이 멈춘 바로 그곳에 이미 도착해 있습니다. 이제 애쓰는 마음을 가만히 내려놓고 이 무채색의 풍경 속에 편안히 몸을 맡겨 보십시오. 거기에는 억지스러운 웃음보다 더 깊고 단단한 삶의 희열이 숨쉬고 있습니다. 오부, 무료함 속에 머무는 법. 정막이 방 안을 가득 채우고 시계 초침 소리가 유난히 크게 들리는 오후를 상상해 보십시오. 무언가 해야 할 것 같은 조바심이 등 뒤에서 떠밀지만 정작 몸은 천근만근 무거워 손가락 하나 까딱하기 싫은 그런 순간 말입니다. 우리는 보통 이런 상태를 견디지 못해 서둘러 라디오를 켜거나 의미 없는 책장을 넘기며 정적을 깨뜨리려 합니다. 하지만 진정한 지혜는 그 불편한 무료함 속에 가만히 머물 줄 아는 힘에서 나옵니다. 그대가 느끼는 그 지루함은 사실 아무것도 없는 빈 공간이 아니라 그동안 보지 못했던 마음의 먼지들이 내려앉는 시간입니다. 폭풍우가 지나간 뒤에야 강바닥의 돌들이 선명히 보이듯 일상의 소란이 잦아든 뒤에야 비로소 그대의 참모습이 드러나기 때문입니다. 무료함 속에 머무는 첫 번째 비결은 그 무게를 억지로 덜어내려 하지 않는 것입니다. 몸에 힘을 빼고 마치 흐르는 물 위에 잎새 하나가 떠 있듯 그저 이 정적의 흐름에 몸을 맡겨 보십시오. 가슴 속에서 일어나는 불안과 조바심을 남의 일인 양 가만히 지켜보십시오. 그 마음들이 일어났다 사라지는 것을 관찰하다 보면 어느덧 그 소란함 너머에 있는 아주 깊고 고요한 바탕을 만나게 됩니다. 우리는 늘 무언가가 되어야 하고
무언가를 해내야 한다는 유능함의 집착에 시달려왔습니다. 인생의 긴 여정 동안 쉼 없이 노를 저어왔던 그대에게 지금 필요한 것은 노를 내려놓고 배가 멈추는 것을 허용하는 용기입니다. 배가 멈추어야 비로소 물결 아래 논이는 고기들이 보이고 물 위에 비친 달 그림자도 감상할 수 있는 법입니다. 무료함은 그대에게 그 귀한 풍경을 선사하기 위해 찾아온 축복의 정지 신호입니다. 머릿속을 떠다니는 수많은 생각의 실타래를 억지로 풀려 하지 말고 그저 엉킨 채로 두십시오. 시간이 지나면 그 실타래는 스스로 느슨해지고 그 사이로 평온이라는 이름의 빛이 스며들 것입니다. 무료함 속에 머무는 것은 결코 나태함이 아닙니다. 그것은 새로운 생명을 틔우기 위해 겨울 땅 속에서 묵묵히 견디는 씨앗의 기다림과 같습니다. 그 기다림의 끝에서만 진정으로 향기로운 꽃이 필 수 있음을 잊지 마십시오. 지금 그대의 방을 채운 이 무거운 침묵은 그대를 삼키려는 어둠이 아니라 그대를 보호하려는 어머니의 품과 같습니다. 그 품 안에서 아이처럼 편안히 눈을 감고 마음의 소란이 잦아들기를 기다려 보십시오. 아무것도 하지 않아도 괜찮다는 그 허락이 그대의 영혼을 가장 강력하게 치유할 것입니다. 지루함의 껍질을 한 겹 한 겹 벗겨내다 보면 그 핵심에는 누구에게도 방해받지 않는 지고한 평화가 자리하고 있음을 보게 될 것입니다. 그 평화를 맛본 사람은 더 이상 세상의 떠들썩한 재미에 마음을 빼앗기지 않게 됩니다. 이제 그 적막을 동반자 삼아 고요의 숲을 천천히 거닐어 보십시오. 6부 재미없어도 괜찮다. 오늘 하루도 특별할 것 없이 저물어가는 노을을 보며 그대는 혹시 미안한 마음이 들지는 않았습니까? 남들은 인생의 후반전에도 무언가 열정적으로 도전하고 새로운 기쁨을 찾아 분주히 움직이는데 그저 자리에 앉아 흘러가는 구름이나 바라보고 있는 자신이 못나 보이지는 않았습니까? 세상은 끊임없이 우리에게 즐거워야 한다고, 가슴 뛰는 일을 찾아야 한다고 강요합니다. 웃음소리가 끊이지 않는 집안, 늘 새로운 여행지로 떠나는 발걸음, 무언가 대단한 보람을 느끼며 일하는 모습들이 정상적인 삶의 표본인 양 우리를 압박합니다. 하지만 정작 그 화려한 웃음 뒤에 숨겨진 고단함과 허영의 그림자를 우리는 보지 못합니다. 재미가 없어도 괜찮습니다. 인생이 지독하게 밋밋하고 무미건조해도 그대의 존재 가치는 단 1mg도 줄어들지 않습니다. 우리는 왜 삶이 늘 축제 같아야 한다고 믿게 되었습니까? 1년 내내 꽃이 피어 있는 나무는 결국 얼마 못 가 말라 죽고 맙니다. 성장하기 위해서는 잎을 떨구고 침묵하며 추위를 견디는 겨울의 시간이 반드시 필요합니다. 그대의 지금 이 무미건조한 시간은 영원히 다음 계절을 위해 깊은 잠을 자며 기력을 회복하는 거룩한 안식의 시간입니다. 가만히 주변을 둘러보십시오. 저 산이 등산객을 즐겁게 해주기 위해 색깔을 바꿉니까? 저 강물이 구경꾼의 눈을 즐겁게 하려고 굽이쳐 흐릅니까? 자연의 그 어떤 존재도 타인의 재미를 위해 존재하지 않습니다. 그저 인연에 따라 피고 지며 제자리를 묵묵히 지킬 뿐입니다. 그대 또한 누군가에게 재미있게 보여야 할 의무도 스스로를 즐겁게 만들어야 할 숙제도 가지고 있지 않습니다. 재미가 없다는 것은 그만큼 그대의 삶에서 불필요한 소음이 사라졌다는 뜻입니다. 마음의 파도가 잦아들어 거울처럼 맑아졌기에 자극이라는 돌멩이가 던져지지 않는 이상 아무런 미동도 없는 평온에 도달한 것입니다. 이 상태를 우리는 흔히 지루함이라 부르지만 지혜로운 이는 이를 일러 무사함이라 부릅니다. 아무런 탈이 없고 아무런 근심이 없는 상태, 이것이야말로 우리가 평생을 바쳐 도달하고자 했던 궁극의 지점 아니었습니까? 어린아이들은 심심함을 견디지 못해 칭얼대지만 철이 든 어른은 고요한 심심함 속에서 비로소 자아의 목소리를 듣습니다. 지난 세월 동안 그대는 얼마나 많은 가면을 쓰고 재미있는 척, 행복한 척하며 살아왔습니까? 이제는
그 무거운 가면을 내려놓고 재미없는 그대의 진실한 얼굴을 거울 속에서 마주하십시오. 조금은 쓸쓸해 보이고 조금은 메말라 보일지라도 그것이 바로 가공되지 않은 그대의 본 모습입니다. 그 모습 그대로를 사랑하고 인정해 줄 때 비로소 외부의 자극에 휘둘리지 않는 단단한 내면의 기둥이 세워집니다. 재미가 없어도 살아갈 이유는 충분합니다. 아침에 마시는 맑은 물 한 잔의 서늘함, 창가로 스며드는 햇살의 따스함, 그리고 고요히 뛰고 있는 심장의 고동 소리. 이 소박한 진실들만으로도 우리 인생은 이미 차고 넘칩니다. 특별한 의미를 찾지 못해 방황하는 마음에게 이제는 말해 주십시오. 아무 일도 일어나지 않아도 아무런 재미가 없어도 너는 지금 이대로 충분히 아름답다고 말입니다. 그 허락이 떨어지는 순간 그대를 짓누르던 보이지 않는 사슬이 풀려나가는 것을 경험하게 될 것입니다. 재미없음은 저주가 아니라 세속의 집착으로부터 그대를 지켜주는 투명한 방어막입니다. 그 방어막 안에서 그대는 비로소 타인의 시선에서 자유로운 오직 그대 자신만의 주인이 될 수 있습니다. 무색무취한 이 시간을 소중히 여기십시오. 거기에는 세상 그 어떤 진미보다 깊은 삶의 원형이 담겨 있습니다. 7부 담담함 속의 평온. 재미를 찾으려는 소란함이 찾아든 자리에 비로소 담담함이라는 이름의 새벽이 찾아옵니다. 어둠이 걷히고 사물의 윤곽이 서서히 드러나듯 우리 삶의 진실도 이 담담한 마음의 상태에서 가장 선명하게 보입니다. 우리는 그동안 너무나 많은 자극에 노출되어 정작 자기 자신의 숨소리조차 듣지 못하고 살아왔습니다. 화려한 색채와 자극적인 소리에 길들여진 감각은 이제 이 고요한 평온을 지루함으로 오해하곤 합니다. 하지만 지루함의 껍질을 정성스럽게 벗겨내면 그 안에는 맑고 투명한 평화가 깃들어 있음을 보게 됩니다. 그것은 마치 깊은 산속 옹달샘에서 솟아나는 맑은 물과 같아서 마실수록 갈증이 사라지고 마음의 때가 씻겨 내려갑니다. 담담함이란 감정이 메마른 상태가 아니라 어떤 바람에도 흔들리지 않는 뿌리 깊은 나무와 같은 상태입니다. 기쁜 일이 생겨도 교만하지 않고 슬픈 일이 닥쳐도 무너지지 않는 중도의 지혜가 바로 이 담담함 속에 들어 있습니다. 삶이 재미없다는 그대의 고백은 역설적으로 이제야 비로소 참된 평화로 들어갈 준비가 되었다는 선언과 같습니다. 이제는 억지로 흥미를 유발할 필요도 없고 타인의 기분을 맞추려 애쓰지 않아도 됩니다. 그저 있는 그대로의 세상을 바라보며 그 풍경의 일부가 되어 흘러가 보십시오. 길가에 구르는 돌멩이 하나에도 스쳐 지나가는 바람의 결에도 이름 모를 생명의 신비가 깃들어 있음을 느끼게 될 것입니다. 재미라는 잣대로 세상을 난도질하던 습관을 멈추고 만물을 경외의 눈으로 마주하십시오. 그러면 그동안 무채색으로 보였던 일상이 사실은 수만 가지의 빛깔을 머금은 기적의 연속이었음을 깨닫게 됩니다. 특별한 기쁨이 없어도 충분히 행복할 수 있다는 이 놀라운 사실을 삶의 긴 여정 끝에서 비로소 배웁니다. 비어 있음은 부족함이 아니라 무엇이든 담을 수 있는 무한한 가능성입니다. 그대의 텅 빈 마음 속에 이제는 타인의 욕망이 아닌 그대만의 고요한 빛을 채워 넣으십시오. 무료함이 찾아올 때마다 그것을 반가운 손님으로 맞이하며 함께 차 한 잔을 나누는 여유를 가지십시오. 그 정적 속에서 그대는 세상 그 무엇과도 바꿀 수 없는 자유를 얻게 될 것입니다. 우리는 결국 혼자 왔다가 혼자 가는 길 위에 서 있습니다. 그 길에서 재미라는 짧은 신기루에 매달려 정작 소중한 자기 자신을 잃어버리는 우를 범하지 마십시오. 담담하게 걷는 그 걸음이야말로 가장 우아하고 강력한 삶의 태도입니다. 이제 마음의 짐을 다 내려놓고 이 평온의 바다에 온몸을 맡겨보십시오. 그대가 도달하고자 했던 극락은 먼 곳에 있는 것이 아니라 바로 이 담담한 마음의 한가운데에 이미 실현되어 있습니다. 그대의 남은 여정이 이 깊은 평온과 함께하기를 기원합니다. 마음의 폭풍이 멎고 수면이 잔잔해진 곳에서
그대만의 진실한 미소를 지어 보이십시오. 세상의 소란은 이제 그대에게 아무런 영향을 미치지 못할 것입니다. 그대의 영혼이 안식의 처소를 찾아 평안하기를 간절히 축원합니다. 그대의 숨결마다 평화가 깃들고 그대의 손길마다 자비가 머물기를 바랍니다. 오늘 이 평온의 씨앗이 그대의 내면에서 울창한 숲을 이루어 수많은 생명을 품어주기를 축복합니다. 어떠한 경계에도 머물지 않는 맑고 향기로운 그대의 삶을 응원합니다.